އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ބަލާލަނީ ނޯޓު ފޮތް ކިޔާ އެޕަކަށް. މި އެޕަކީ ތާނައިން އެއްޗެހި ލިޔެލަން ހަދާފައި ވަރަށް ފަސޭހަ އެޕެއް. ދެން ވަރަށް ގިނަ އެޕްތައް އެބަ ހުރި ތާނައިން ލިޔެވޭ. ދެން އެގޮތުން އެންމެ ފުރަތަމަ މި ބަލާލަނީ ނޯޓު ފޮތް މި އެޕަށް. އެންމެ ފުރަތަމަ ހަމަ މި ޕްލޭ ސްޓޯރަށް ގޮއްސަ ނޯޓު ފޮތް ޖަހާލީމަ އަންނާނެ މި ނޯޓު ފޮތް. ގޮއްސަ ދެން ވާގޮތަކީ އަނެއް މި ފޯނަށް މީދީ މި އެޕް އިންސްޓޯލް ކޮށްފަ، އެހެންވީމަ އޯޕަން އަރާފަ އިންނާނެ. އެހެން އަނެއް އިންސްޓޯލް ނުކުރާ ފޯނެއް ނަމަ އިންނާނެ އިންސްޓޯލް އަރާފަ. ދެން ހަމަ އެހެން އެޕްތައް ވެސް އިންސްޓޯލް ކުރާހެން އިންސްޓޯލް ކޮށްލީމަ އިންސްޓޯލް ވާނެ. އަނެއް މާ ބޮޑު އެޕެއް ވެސް ނޫން، ވަރަށް ކުޑަކުޑަ ވަރަށް ފަސޭހަ އެޕެއް. ދެން ހިނގާ މި އެޕުން ކުރެވޭ ކަންތައްތައް، މި އެޕުގެ އެކި އެކި ކަންތައްތައް ބަލާލަން ދޯ. އެންމެ ފުރަތަމަ ހުޅުވާލާއިރު މީނި މި އިންނަ ގޮތް. މިހާރު ފުރަތަމަ މި މަތީގަ މި އިންނަ، މަތީ ކަނުގަ މި އިންނަ ތިން ރޮނގު. އެއަށް ދިޔާމަ މި އިންނަނީ މި ސެޓިން، މި ފޯނުގެ އެޕުގެ ސެޓިން މި އިންނަނީ. އެކި ސެޓިންތައް މި ހުންނަނީ. އެގޮތުން އެބައުޓް އެޕް، ރޭޓް އެޕް، ދެން ސެޓިން، ޝެއާ އެޕް، ނައިޓް މޯޑް. މި ނައިޓް މޯޑާ ވާގޮތަކީ ތަންކޮޅެއް ލީމަ އިންނާނެ، އަނެއް ރޭގަނޑު ތަންކޮޅެއް ނައިޓް މޯޑަށް ގޮސް އޭނި އިންނަ ގޮތް. ނައިޓް މޯޑުގަ ބޭނުން ކުރަން ބޭނުން ކުދިން ނައިޓް މޯޑު ވެސް ބޭނުން ކުރެވޭ ގޮތަށް ހަދާލާފަ މި އިންނަނީ. ހަމަ ނޯމަލްކޮށް ކިޔާލަދޭނަން މީގެ އެކި އެކި އެއްޗެހި. ދެން މި އިންނަނީ ސެޓިން. މި ސެޓިން ބައިގަ ވާގޮތަކީ ދިޔާމަ މި އިންނަނީ އެޑިޓާ ސެޓިން. މި އެއްކަލަ ބޭނުން ކުރާއިރުގަ ހުންނަ އެކި އެކި ކަންތައްތައް މީގަ ހުންނާނެ. މިސާލަކަށް މިހިރި އިންނަ ގޮތް މި އެނޭބަލް އެމޯޖީސް ދިޔާމަ އެކި އެމޯޖީތައް އަންނާނެ، އެކި އެކި އެމޯޖީތައް. ދެން އެޑިޓާސް ޑިފޯލްޓް ފޮންޓް. މިހާރު މި ވާގޮތަކީ އަނެއް މި އެޕުގަ ލިޔާ އެކި އެކި ނޯޓުތައް ލިޔާ އިންނަ ޑިފޯލްޓް ފޮންޓު މި. ކޮންމެ ފަހަރަކު އެއްކަލަ ފޮންޓު. މިހާރު މީގަ އިންނާނެ މި ހެދި ފަރާތުން 11 ފޮންޓެއް ދީފަ، ތަފާތު 11 ފޮންޓެއް. ހަމަ މިއިން ކޮންމެ ފޮންޓެއް ވެސް ހަމަ ލެވޭނެ. މިސާލަކަށް ފަރުމާ. ދެން އަޅުގަނޑުމެން މި ސްޓާޓް ކުރަނީ މި ލަނީ MV އީމާން XP އެއަށް. ދެން މި އިންނަނީ އެޑިޓާސް ޑިފޯލްޓް ޓެކްސްޓް އެލައިންމަންޓް. އެއީ އެއްކަލަ ލެފްޓް ސައިޑުތޯ، ރައިޓް ސައިޑުތޯ، ސެންޓާތޯ. މިހާރު ސެންޓާގަ ދެން މީގަ މި ބޭންދަނީ އަޅުގަނޑުމެން. ދެން މި އިންނަނީ ޓައިޓްލްސް ޑިފޯލްޓް ފޮންޓް. އެއީ މީގެ ޓައިޓްލް ބައި. މީގެ އިންނާނެ ދެ ބަޔަކަށް. އެއީ ސުރުހީ އިންނަ ބަޔަކާ ދެން ލިޔާ ބަޔަކާ. ދެން ސުރުހީ އިންނަ ބައިގަ އިންނަ ފޮންޓު މިތަނުން ބަދަލު ކުރަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެން ލާފަ މި އިންނަނީ ފަސޭހަޔަށް. ދެން MV ފަސޭހަ. ދެން ފަރުމާއެއް ވެސް ހަމަ ކޮންމެ އެއްޗަކަށް ވެސް ހަމަ ލެވިދާނެ ކޮންމެ ފޮންޓަކަށް ވެސް. ފަރުމާއެއް ލާފަ ބައިންދާ. ދެން އެތެރެއަށް ބަލާލާއިރުގަ މިހާރު މި ތިރީ ކަނުގަ މި އިންނަ ޕްލަސް ސައިންއަށް ދިޔާމަ އަންނާނެ ނިއު ނޯޓްސް. އަބަދުވެސް ހަމަ ނިއު ނޯޓްސްއަށް ލިޔަން ބޭނުންވެއްޖެޔާމަ އެއަށް ދާނެ. ދިޔާމަ އޭނި އިންނަ ގޮތް އިންނައިރު މަތީގަ މި ހުންނަނީ ކްރޮސް ސައިންއެއް. އެއީ ނޯޓް ކްލޯސް ކޮށްލަން. ދެން މި ރަނގަޅު ފާހަގަ މި އިންނަނީ އެއަށް މި ސޭވް ކުރަން. އަސްލު ވާގޮތަކީ އަދި އެއްވެސް އެއްޗެއް ނުލިޔާތީވެގެން ސޭވް ނުވާނެ. އާންމުކޮށް މި ސުރުހީގަ ކޮންމެސް އެއްޗެއް ލިޔެލީމަ މި ސޭވް ވާނެ. އެހެންވީމަ އަދި ސޭވް ނުވެ އެއްވެސް އެއްޗެއް ލިޔެފަ ނެތީމަ އެގޮތަށް އެ މަސައްކަތް ނުކުރަނީ. ދެން މި އިންނަނީ އެއާ ޖެހިގެން މި އިންނަނީ ކުލަ ފޮއްޓެއް. އެ މަތީ ބާގަ މި އިންނަ ކުލަ ފޮއްޓަކީ މި ނޯޓުގެ ބެކްގްރައުންޑުގެ ކުލަތައް ބަދަލު ކުރާ. ހަމަ މިހިރީ ދިޔާމަ އެކި ކުލަތައް. މިތަނުން ކޮންމެ ކުލައެއް ވެސް ސެލެކްޓް ކޮށްލާ ލީމަ ބެކްގްރައުންޑް ބަދަލުވާނެ. ބެކްގްރައުންޑުގެ ކުލަ ބޭނުން ކުލަޔަކަށް ބަދަލު ކޮށްލެވޭ ގޮތަށް މި އިންނަނީ ހަދާލާފަ ވަރަށް ފަސޭހަ. ދެން އެއާ ޖެހިގެން މި އިންނަނީ ޝެއާ ކުރަން. މިހިރީ ޝެއާ ކުރަން ދިޔާމަ މި އިންނަނީ ނޯޓު ހިއްސާ ކުރާނީ ކިހިނެއް؟ މިހާރު އެބޭފުޅަކު ބޭނުންފުޅުވާ ގޮތަކަށް. މިސާލަކަށް ލިޔުންކޮޅެއް ގޮތުގަ އެކަނި ވެއްޖިޔާމު އެކަ ބޭނުންވަނީ މިސާލަކަށް މީގަ ލިޔެލާފަ، ލިޔެފަ ހުރި އެއްޗެހި ވައިބާ، ފޭސްބުކް ނޫނީ އެނޫން ވެސް މެސެޖް ނޫނީ ނޯޓު ބަޔަށް އެގޮތަށް މި ލިޔެފަ ހުރި ލިޔުންކޮޅު އެކަނި ގެންދަން ބޭނުން ވެއްޖެޔާމު، ލިޔުންކޮޅު އެކަނި މި އިންނަ ބަޔަށް ފިތާލާ. އޭރަށް އަރާނެ އެޕުތައް ބޭނުންވާ އެއްޗެއް ހަމަ އެއަކަށް ސެލެކްޓް ކޮށްލީމަ އެއަކަށް މި ލިޔެފަ ހުރި ލިޔުންކޮޅުތައް ގޮއްސަ އިންނާނެ. ދެން އެއާ ޖެހިގެން މި އިންނަނީ ފޮޓޯއެއް ގޮތުގަ ޝެއާ ކުރަން ބޭނުން ކަމަށް ވާނަމަ. އޭރަށް މި ސްކްރީނު މި ފެންނަން މި އިންނަ ގޮތަށް ހަމަ ބެކްގްރައުންޑުގަ އިންނަ ކުލަޔާ، ލިޔެފަ އިންނަ ކުލަޔާ، ލިޔެފަ އިންނަ ފޮންޓާ މިއާ އެއްކޮށް ހަމަ ހެދިފަ އިންނަ ފޮޓޯ ގޮތަށް ހަމަ ބޭނުންވާ އެޕަކަށް ދެވޭނެ. ފޭސްބުކް، ވައިބާ، އިންސްޓަގްރާމް، އެ ހަމަ ކޮންމެ އެއްޗަކަށް ޝެއާ ކޮށްލެވޭ. ދެން މި އިންނަނީ އެލައިންމަންޓް. އެ އެލައިންމަންޓަކީ މި ކަނާތް ފަރާތް، ވާތް ފަރާތް، މެދު އެގޮތަށް ސެލެކްޓް ކުރަން އިންނަތަން. ދެން މި އިންނަނީ ޕްލަސް ފާހަގަ. މި ޕްލަސް ފާހަގައިގަ މި ވާ ގޮތަކީ، މި ޕްލަސް ފާހަގަ ފިތާލީމަ މި ހުންނަނީ ބައެއް އަރަބި ބަސްތަކެއް. އެއީ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމާ ދެން ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ދެ ބަސް މި އިންނަނީ އަދި އެޑް ކޮށްފަ. ދެން ކޮންމެ ފަހަރަކު އެއްކަލަ މީ ތާނަ އެޕަކަށް ވީމަ، ތާނަ ކީބޯޑުތަކުގަ ވަރަށް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް މި އިނދެ ދެން ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަސްތައް ނުހުންނާތީވެގެން މި އެޕް ހެދި ފަރާތުން މި އިންނަނީ އެ ދެ ބަސް ފަސޭހައަކަށް އެޑު ކޮށްލާފަ. ދެން ހަމަ މިސާލަކަށް ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމާ ފިއްތާލީމަ، ނޯޓު ބަޔަށް ފިއްތާފަ ދެން ފިއްތާލީމަ އަންނާނެ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް އައިސް. އެގޮތަށް އިންނަ ވަރަށް ފަސޭހައަކަށް ލާފަ އިންނަނީ ދެން. ދެން މި އިންނަނީ ތީރެއް. އެ ތީރަށް ފިތާލީމަ ހަމަ އެ ދަނީ އަނެއްކާވެސް ހަމަ ފެށޭ ބަޔަށް. ދެން ތިރީ ބާގަ މި ހުންނަނީ އެންމެ ފުރަތަމަ މި އިންނަނީ އާ ށަވިޔަނި ޕްލަސް. އާ ށަވިޔަނި ޕްލަސްގަ މި ވާ ގޮތަކީ ނޯޓެއް ލިޔެފަ އޭގެ ސައިޒު ބޮޑުކުރަން. އެންމެ ފުރަތަމަ ނޯޓެއް ލިޔަން ހިނގާ. އެމަ އަޅުގަނޑު ފުރަތަމަ މި ލިޔެލީ. އޭރުން ފަސޭހަވާނެ ބަލާލަން އޭގެ އަންނަ ބަދަލުތައް. މިހާރު ހާ ށަވިޔަނި ޕްލަސް މީގެ މި ވާ ގޮތަކީ ސައިޒު، އެ ލިޔެފައި ލިޔުންކޮޅުގެ ސައިޒު ބޮޑުކުރަން. ދެން އެ ކުޑަކުރަން ބޭނުންވެއްޖެ ހަމަ އަނެއް ފަރާތުގަ މި އިންނަނީ ހާ ށަވިޔަނި މައިނަސް. އެއަށް ދިޔައިމަ ސައިޒު ކުޑަވާނެ. ދެން ތިރީ ބާގަ މި އިންނަނީ ކުލަ ފޮއްޓެއް. އެ ކުލަ ފޮއްޓަކީ މި ލިޔެފަ މި އިންނަ ލިޔުންކޮޅުގެ ކުލަ ބަދަލު ކުރަން. ހަމަ ބޭނުން ކުލައެއް ސެލެކްޓް ކޮށްލީމަ އެ ކުލަ ބަދަލުވާނެ އެތަނުން. ބޭނުން ކުލަޔަކަށް އެގޮތުން ހަމަ ބަދަލު ކޮށްލެވޭ ގޮތަށް މި އިންނަނީ. ދެން މި އިންނަނީ ދެ ތީރު މެދުގަ. މި ދެ ތީރަކީ މީ ދޭތި ބަދަލު ކޮށްލަން. މި ލިޔުންކޮޅާ ސުރުހީއާ ދެބައެއް މި އިންނަނީ. މިހާރު އެ ފިއްތާލީމަ އެދިޔަ ސުރުހީއަށް. ދެން މިހާރު އިންނަ ސުރުހީއަށް ގޮސް މި ކުލަ ބަޔަށް ގޮއްސަ މިސާލަކަށް ނޫކުލައަށް ދިޔައިމަ އެނގޭނެ އަންނަ ބަދަލު. މި ސުރުހީގެ އެއްވެސް އެއްޗެއް ނުލިޔެ އިންނާތީ އެނގޭނެ. އަދި މިސާލަކަށް ޖަހާފަ. ދެން ސުރުހީއަށް އެ ފަސޭހައެކޭ ކޮންމެ ފަހަރަކު އެތަނަށް ފިތާލުމުގެ ބަދަލުގަ މި ތީރުން ވެސް އެ ދެތަން ބަދަލު ކުރެވޭ ގޮތަށް މި އިންނަނީ ހަދާފަ. ކުލަ ބަދަލު ކޮށްލަން. ދެން އަނެއްކާ މިސާލަކަށް މިހާރު ބަދަލުވަނީ ލިޔުންކޮޅުގެ ކުލަ. ދެން އަނެއްކާ ފިތާލާފަ ދެން ކުލަ ބަދަލު ކޮށްލީމަ މިހާރު ބަދަލުވާނީ އެކަ ސުރުހީގެ ކުލަ. އެގޮތަށް އެންނަ. ދެން މި އިންނަނީ ހާ ށަވިޔަނި ޖަހާފަ އިންނަ ތަނެއް. މިތަނަކީ މި އެޕުގަ ހުންނަ ފޮންޓުތައް. އެޕުގަ އެބަ އިނދޭ 11 ފޮންޓެއް މި ވަގުތަށް ދީފަ. އެ ހަމަ ތަފާތު 11 ފޮންޓު ވެސް ހަމަ ލިޔުންކޮޅު ބަދަލު ކުރެވޭނެ. އަދި ސުރުހީ ވެސް ހަމަ ބޭނުން ފޮންޓަކަށް ލިޔެވޭނެ. ހަމަ ބޭނުން ފޮންޓަކަށް ބަދަލު ކޮށްލެވޭ ގޮތަށް މި އިންނަނީ ހަދާފަ. ހަމަ ތަފާތު 11 ފޮންޓެއް މީ. މިހެން ކޮންމެ ފޮންޓަކުން ވެސް ހަދާލެވޭ ގޮތަށް މި އިންނަނީ. މީ ދެން ހަމަ މީގަ ބޭނުން ކުލަޔަކަށް ބެކްގްރައުންޑް ބަދަލު ކޮށްލެވޭ ލިޔުންކޮޅު ވެސް ހަމަ ބޭނުން ކުލަޔަކުން ލިޔެވޭ، ބަދަލުކޮށްލެވޭ، ސައިޒު ބޮޑުކޮށްލެވޭ، ކުޑަކޮށްލެވޭ. މި ދީފަ އިންނަ 11 ފޮންޓަށް އެބަ ބަދަލުކޮށްލެވޭ ހަމަ. ދެން މި ލިޔުންކޮޅު ސޭވް ކުރާނީ ކިހިނެއްތޯ؟ ނޫނިޔާމު އެހެން އެޕަކަށް ޝެއާ ކޮށްލާނީ ކިހިނެއްތޯ؟ މަތީބާގަ މިއިންނަ ރަނގަޅު ފާހަގައަށް ދިޔާމަ އިންނާނެ ސޭވް ވާނެ މި ޕޭޖް. އޭރަށް ހަމަ މިސާލަކަށް އެއްބައި ލިޔެފަ ފަހުން ލިޔަން ބޭނުން ވެއްޖެ ކަމަށް ވާނަމަވެސް ހަމަ ރަނގަޅު ފާހަގައަށް ދިޔާމަ ސޭވް ވާނެ. ދެން ސޭވް ކުރާއިރު ހަނދާން ކުރަން ޖެހޭނެ އަބަދުވެސް މި ސުރުހީއެއް ޖަހާފަ ބައިންދަން ޖެހޭނެ. އެހެން ނޫނީ ސޭވްއެއް ނުވާނެ. މި ސުރުހީގަ ކޮންމެސް އެއްޗެއް ޖަހާލާފަ ދެން ފިތާލީމަ ސޭވް ވާނެ. ދެން އަނެއްކާވެސް ހަމަ އެ އެޕް ހުޅުވާލާއިރު މި ހުންނަނީ ފެންނަން އެ ސޭވް ކުރެވިފަ ހުންނަ ނޯޓުތައް. އެތަނުން ހަމަ ބޭނުން ނޯޓެއް ސެލެކްޓް ކޮށްލާފަ ހަމަ އޭރަށް މި ހުޅުވާލީމަ މިހާރު އިންނާނެ ތިރީގަ މި ކުރިން ލިޔެފައިން ނޯޓެއް ވެއްޖެޔާމު އަރާފަ މި ފަންސޫރި، ވައިޓު ކުލާގެ އިންނަ ފަންސޫރި ކަހަލަ ތަނެއް. އެއަށް ދިޔާމަ އެ އެޑިޓް ކުރަންވީ ހަމަ. އަނެއްކާވެސް ހަމަ ބޭނުންވާ އެއްޗެއް ލިޔެ، ކުލަ ބަދަލުކޮށް، ފޮންޓު ބަދަލުކޮށް ހަމަ ހެދޭނެ. ދެން މި އިންނަނީ ޝެއާ ކޮށްލަން. ޝެއާ ކޮށްލަން ހަމަ ކުރިން ވެސް މި ބުނި ތަން މި ޝެއާ ބަޓަންއެއް މި އިންނަނީ ހަމަ ލާފަ. އެއަށް ގޮއްސަ ލިޔުންކޮޅެއް ގޮތަށް އެކަނި ވައިބާ، ފޭސްބުކް، ނޯޓް އެކަހަލަ އެއްޗަކަށް ހަމަ ލިޔުންކޮޅު ގެންދެވޭނެ. ދެން ފޮޓޯއެއް ގޮތަށް ވެސް ހަމަ ގެންދެވޭ ގޮތަށް މި އިންނަނީ ޝެއާއަށް ގޮސް. ދެން ކޮންމެ އެއްޗަކަށް ފިތާލީމަ އަރާނެ މިގޮތަށް މިހިރީ ހަމަ އެޕްތައް. ދެން ވައިބާއަށް ވެސް ހަމަ ނޯޓަށް ވެސް ގެންދަންވީ. ނޫނީ މެސެޖު ބަޔަށް ވެސް. ދެން އަޅުގަނޑު ޓެސްޓަކަށް ނޯޓު ބަޔަށް ފުރަތަމަ ގެންދާނަން. ފުރަތަމަ ނޯޓު ބަޔަށް މިއޮތީ. މިހާރު ފޮޓޯއެއް ގޮތަށް އެކަނި ސޭވް ކޮށްލީމަ މި އަންނަނީ ފޮޓޯއެއް ގޮތަށް. ދެން ޝެއާ ބަޔަށް ގޮއްސަ ލިޔުންކޮޅެއް ގޮތަށް އެކަނި ކަމަށް ވެއްޖެޔާމު ހަމަ ނޯޓު ބަޔަށް ގޮއްސަ މިއޮތީ. އެ ލިޔުންކޮޅު މި އިންނަނީ ލިޔުންކޮޅެއް ގޮތުގަ އެކަނި ނޯޓު ބަޔަށް އައިސް. ދެން މީގެ އިތުރުން އަދި އެހެން އެޕްތަކުން މިސާލަކަށް ނޫހަކުން ނޫނީ ފޭސްބުކް ނޫނީ ވާހަކަޔަކުން އެގޮތަށް ހުންނަ ލިޔުންކޮޅު ވެސް މި އެޕަށް ގެނަސްގެން އެޑިޓް ކޮށްލެވޭ ގޮތަށް މި އިންނަނީ. އެގޮތަށް މިސާލަކަށް ބަލާނަމަ، ހަބަރަކުން ބޭނުންވާ ލިޔުންކޮޅެއް ހަމަ ސެލެކްޓް ކޮށްލާފަ، ބޭނުންވާ ލިޔުންކޮޅު ސެލެކްޓް ކޮށްލާފަ، ކޮޕީ ކޮށްލާފަ، ހަމަ މި އެޕަށް ގެނަސް ޕޭސްޓް ކޮށްލީމަ އެއިންނަ. ދެން ހަމަ އެޑިޓް ކޮށްލަންވީ ބޭނުން ފޮންޓު ވެސް ހަމަ ޗޭންޖު ކޮށްލާފަ، ކުލަ ވެސް ހަމަ ބޭނުން ކުލަޔަކަށް ބަދަލު ކޮށްލެވޭނެ ހަމަ. ހަމަ އެހެން ނޫސްތަކުގަ ހުންނަ އެއްޗެއް ވެސް ހަމަ ގެނަސް ބަދަލު ކޮށްލެވޭ ގޮތަށް މި އިންނަނީ ހަދާފަ. އެގޮތަށް ކޮޕީ ކޮށްލާފަ ގެނަސް މިއަށް ޕޭސްޓު ކޮށްލީމަ ވާގޮތަށް މި އިންނަނީ. އެއީ މި އެޕްގަ ހަމަ ވަރަށް ފަސޭހަކޮށް ދެން ވަރަށް ތާނައިން އެއްޗެހި ލިޔަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ހަމަ ވަރަށް ފަސޭހަކޮށް ތަފާތު ފޮންޓުތަކަކާ ބޭނުން ކުލަޔަކަށް ބަދަލު ކުރެވޭ ވަރަށް ފަސޭހަ އެޕެއް މީ ދެން. މިވަގުތަށް މި ކިޔާލަދިނީ މި އެޕު ތެރޭގަ ކުރެވެން ހުރި ބޭނުންތައް. ދެން މި އެޕު ބޭނުންކޮށްގެން އެހެން އެޕަކާ އެއްކޮށް ކުރެވޭނެ އަދި ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ. ދެން އެ އެއްޗެހި އަޅުގަނޑުމެން ކުރިއަށް ކިޔާލަދެމުން ދާނަން. ދެން މިވަގުތަށް މި ކިޔާލަދިނީ ހަމަ ހުސްއެކަނި މި އެޕުގެ އެކި އެކި ކަންތައްތައް. އުއްމީދު ކުރަން މި އެޕާ ބެހޭ ގޮތުން މައުލޫމާތުކޮޅެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. އެއްވެސް ސުވާލެއް ނޫނީ ސާފުކޮށްލަން ބޭނުންވާ މައުލޫމާތެއް އޮތްނަމަ، ޕޭޖަށް މެސެޖު ކޮށްލަ ދެއްވާ. އޭރުން އަޅުގަނޑުމެން ކިޔާލަދެމުން ދާނަން. ދެން ވީހާވެސް ގިނަ ފަރާތްތަކަށް ޕޭޖު ޝެއާ ކޮށްލަ ދިނީމަ މި މައުލޫމާތު ގިނަ ބަޔަކަށް ލިބިގެން ދާނެ. އެހެން ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ވީހާވެސް ގިނަ ބަޔަކަށް މި ޕޭޖު ޝެއާ ކޮށްލަދީ، ވީޑިއޯތައް ވެސް ޝެއާ ކޮށްލަ ދެމުން ދާންވީ ހަމަ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.